다같이 불러주십시오. 대한민국 동시민 여러분, 대국 강의를 받게 보냅시다. 우리나라 반세 우부하삼 천리 거려가삼 새한 바람 내 안으로 길이 고정하세 다같이 해주세요. 다같이 남산이의 저소나무 철갑을 부른들 바람 소리 불변하네 우리 기막이세 누구와 상처리 하려가삼 새한 바람 내 안으로 길이 고정하세 가늘 하늘 공화의 하늘에 고고 그래봅시다. 다같이 합니다. 다같이 합니다. 내 안사랑 내 안으로 길이 고정하세 이 기상과 이 맘으로 축성을 다하여 고정하세 외로우나 지고우나 나라 사랑하세 우후와 상처를 떠려가서 예전사랑 내 하늘로 길이 고정하네 내 국가를 4절까지 부르자 4절까지 부르자 부르자 내 국가를 4절까지 부르자 부르자 네 오늘 지나가시는 분들이 같이 4절까지 많이 불러주셨습니다 이명규 변호사님의 외침이 일반 지나가시는 국민분들께서 같이 멈춰서 4절까지 부르신 분이 생겼어요 박수 이명규 변호사님의 애국가를 정말 사랑하시니까 그 진심이 여기 지나가시는 국민분들의 가슴을 울렸습니다 네 감사합니다 감사합니다 안녕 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 감사합니다.